ริภุญชัย วันน้ำทุ่งนาป่าสวยสะพรั่ง แม่กวงล้นฝั่ง ทั่วแดนป่าซางดังมนต์มัดใจ เห็นดอยขุนตาลเปล่งสว่าง น้ำตกวังหลวงเพลินไพร หริภุญชัยฝังใจไม่ลืม จามเทวี จอมราชินี สองสอง องค์พระแม่เจ้าผู้รั้งธำรง ปิ่นอนงหริภุญชัย ทานน้ำทุ่งนาป่าสวยสะพรั่ง แม่กวงล้นฝั่ง ทั่วแดนป่าซางดังมนต์มัดใจ เห็นดอยขุนตาลเปล่งสว่าง แผ่วชมถ้ำหลวงเพลินไพร หริภุญชัยฝังใจไม่ลืม ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรม อันเป๋นกำสั่งสอนของพระผู้มีพระภาค และน้อมระลึกรำพึงถึงคุณของพระอริยสงฆ์เจ้าสี่กู้แปดจำพวก ก็ถวายความเคารพแด่พระเถรานุเถระ ครูบาอาจารย์ทุกตนทุกองค์ เจริญปอนอุบาสกอุบาสิกา สาธุชนญาติโยมผู้ใฝ่ธรรมทุกๆ ท่าน ณ ขณะนี้นั้นท่านกำลังติดตามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันพุธ ในช่วงเวลา 5 นาฬิกาจนถึงเวลา 6 นาฬิกา เป๋นเวลา 1 ชั่วโมงตวยกั๋น ดำเนินรายการโดยอาตมาภาพ อนาลัย อนาลโย โดยตี้สาธุชนญาติโยมสามารถติดตามรับฟังรายการได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน กราบขอบพระคุณในเมตตาธรรมหลวงพ่อท่านพระครูปริยัติยานุศาสตร์ ที่ปรึกษาเจ้าคณะอำเภอเมืองเชียงใหม่ หลวงพ่อท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหิน จังหวัดเชียงใหม่ ตลอดจนถึงผู้อำนวยการและเจ้าหน้าที่สถานีวิทยุกระจายเสียงทุกๆ คลื่น ทุกๆ สถานี ที่ทำการลิงก์สัญญาณกระจายเสียงออกอากาศอยู่ ณ ช่วงนี้ ก็ขออนุโมทนาในกุศลเจตนาของทุกท่านทุกคน สาธุชนญาติโยมทุกท่าน ช่วงวันเวลาที่มันผ่านไป หมู่เฮาได้ทำมาหยังพ่อง อันเป๋นประโยชนะ สำเร็จแก่ตนเอง และสำเร็จกับผู้อื่น ในช่วงเวลาของเฮา ถ้าเทียบอายุ 100 ปี๋นะ 100 ปี๋ หรือประมาณ 80-90 ปี๋ ก็จะเต้ากับ 1 วัน 1 คืนของสวรรค์จั๊นตาวติงสา ก็แสดงว่าชีวิตคนเฮานั้น ถ้าเฮาไปเกิดเป๋นเตวดา หรือญาติเฮาไปเกิดเป๋นเตวดา หรือเหล่าสัตว์ผู้ที่อาศัยอยู่สวรรค์ชั้นกามาพจรภูมิ ดาวดึงส์นั้น เพียงแค่วันนึ่งคืนนึ่งของเปิ้นเนี่ย ก็เต้ากับชีวิตนึ่งของเฮาคือ 100 ปี๋ แม้แต่พระสัมมาสัมพุทธเจ้าพระองค์ท่านก็ตรัสสอนว่าชีวิตนี้เหมือนกับน้ำค้างบนใบหญ้า พอเวลาแสงแดดผ่านมา เถิงช่วงเวลาแห่งความอบอุ่น แสงแดดเหล่านั้นก็ไล่เอายังน้ำค้างตี้ป๋ายยอดหญ้าหยดลง และเหือดแห้งหายไป ชีวิตคนเฮาก็เหมือนอย่างนั้น ชีวิตคนเฮานั้นเปรียบเหมือนโคตี้เปิ้นจูงเข้าไปฆ่า ไปสู่สนามแห่งก๋านเชือดเฉือน เพื่อจะเอาเนื้อของโคนั้นไปบริโภค ไปก๊าไปขาย ไปกิ๋นกั๋น ชีวิตของคนเฮานั้นเหมือนดังเสลดตี้อยู่ป๋ายลิ้น พร้อมตี้จะถูกขาก ถูกถ่มออกไป ชีวิตของคนเฮานั้นมีความสั้นนัก บ่ได้เป๋นชีวิตตี้ยืนยาวเป๋นอมตะ บ่เหมือนดังหมู่บรรดาพรหมตังหลายตี้มีอายุมาก ฉะนั้นเมื่อก๋านตี้เฮาได้อัตภาพความเป๋นมนุษย์ในแสนสั้นเนี่ย เรียกว่าเป๋นสิ่งตี้เฮาได้ฮับคุณค่านัก ถามว่าคุณค่านั้นคืออะหยัง เมื่อช่วงเวลามันสั้นนัก ช่วงเวลาสั้นก็แต๊ญาติโยมตังหลาย แต่ว่าภพของความเป๋นมนุษย์คนเฮานี้ เป๋นภพภูมิตี้สามารถสร้างบุญสร้างกุศลได้ คือหมายความว่าสามารถพัฒนาตั๋วเก่า จากก๋านตี้เฮาเป๋นคนตี้ขี้คร้าน ก็หื้อเป๋นคนตี้มีความขยันหมั่นเพียร จากก๋านตี้เฮาเป๋นคนตี้บ่มีน้ำใจ๋ ก็ฝึกฝนหื้อตั๋วเก่าหื้อสละออกตาน จากก๋านตี้เฮาเป๋นคนตี้บ่มีความปกติสุข เบียดเบียนบีฑาผู้อื่น ก็ฝึกฝนได้ด้วยก๋านรักษาศีล จากก๋านตี้เฮามีความว้าวุ่นใจ๋ จิตใจ๋บ่ตั้งมั่น และแสวงหาความป๊นตุ๊กข์บ่ได้ เฮาก็มาฝึกหัดก๋านเจริญสมาธิภาวนา และจากก๋านตี้เฮาปลงวางทุกสิ่งทุกอย่างบ่ได้ บ่เข้าใจ๋ธรรมชาติแห่งชีวิต ว่าชีวิตคนเฮานั้นจะเดินทางไปสู่จุดเป้าหมายอันใด หรือบางครั้งเฮาจะเกิดความคิดขึ้นมาว่า เอ๊ะ ถ้าเวลาเฮาเกิดตั้งแต่เกิดมาเนี่ย จ๋นเถิงบ่าเดี่ยวนี้ เฮาได้เยียะอะหยังไปลงไปพ่อง มีตึงดีตึงบ่ดี ตี้สุดแล้วก็เพื่อปากเพื่อต๊องของเฮานั่นแหละ ในเมื่อมีเฮาแล้ว เฮาก็จะต้องมีตังป้อตังแม่ เป๋นภาระตี้เฮาจะต้องได้ดูแล แม้ว่าสิ่งเหล่านี้เฮาจะเต็มใจ๋ในก๋านจะทำ เพราะในฐานะตี้เป๋นลูก ป้อแม่ได้เลี้ยงมา อันนี้เป๋นสิ่งถูกต้อง แต่ว่าเมื่อเฮาได้มีครอบครัวเพิ่มเข้ามาแหม ก็มีภรรยา สามี หรือลูกเต้า เฒ่าชราแก่มาก็มีบรรดาหลานบรรดาเหลนออกมา เฮาก็ต้องได้ดูแลผ่อกอยต๋ามฐานะของตน บ่ว่าจะเป๋นป้อ เป๋นแม่ เป๋นลูก เป๋นหลาน ทำหน้าตี้ดูแลครอบครัว คนบางคนนั้นเป๋นเสาหลักเสาเขื่อนของบ้าน จะต้องได้เป๋นเก๊าเป๋นกั๋น ดูแลผ่อกอยบรรดาสมาชิกในครอบครัวหื้อมีความสุข ต้องปากกัดตี๋นถีบ หรือต้องมีความอดทนสูง จากตี้ทำก๋านทำงานอยู่ประมาณวันละ 7 ชั่วโมง 8 ชั่วโมง ก็จะต้องมีก๋านทำเอาท์ไทม์ นอกเวลา หรืออาจจะต้องใจ๊เวลาหื้อนักขึ้น เพื่อตี้จะหื้อได้มาซึ่งทรัพย์สิ่งของต่างๆ มาจุนเจือครอบครัว แต่ช่วงเวลาตี้ผ่านมาแล้วเนี่ย ญาติโยมตังหลาย ญาติโยมตี้ฟังอยู่ต๋อนนี้ ต้านตังหลายอายุเต้าใด เฮาสังเกตกั๋นพ่องก่อโยมว่า ช่วงเวลาตี้ผ่านมาตั้งแต่น้อยจ๋นเถิงบ่าเดี่ยวเนี่ย เฮาก็เซาะหาเงินทองเป๋นหลัก ได้ข้าวได้ของ ได้เงินได้ทองมาก็เพื่อก๋านบริโภคใจ๊สอย บางครั้งก็สมหวัง มีเงินมีทองนัก เฮาก็ฮู้สึกว่าจะใจ๊จ่ายทรัพย์สินเหล่านั้นด้วยความประมาทเลินเล่อ หรืออาจจะเป๋นก๋านหื้อรางวัลชีวิต รางวัลชีวิตตี้เฮาได้ลำบากมา บ่ว่าจะตึงก๋ายตึงใจ๋ ก็มากิ๋นมาดื่ม ท่องเที่ยว ซื้อสิ่งของแพงๆ ตี้เฮากึ๊ดว่าเฮาจะได้มาเพื่อต้องก๋านสนองตอบต่อความต้องก๋านของเฮา แต่บางช่วงบางเวลาก็จักหน้าบ่เถิงหลัง หมายความว่าค่อนข้างจะชีวิตลุ่มๆ ดอนๆ มีปัญหามรสุมเข้ามาถูกฟ้องร้องก็ดี หรือว่าบรรดาคนตี้ฮักจากไปอย่างบ่มีวันกลับ ยังบ่ได้ตันตั้งตั๋ว บางครั้งก็อาจจะมีปัญหาในเรื่องของเงินทองตี้ต้องได้ใจ๊สาย ใจ๊สอย แต่ว่าบากหน้าเข้าไปหาคนตี้จะจ้วยเหลือได้ยาก บ่มีใผหันอกหันใจ๋ ปัญหาแหมอย่าง อาจจะเป๋นปัญหาคนฮัก ลูกเต้าเหล่าหลาน หรือป้อแม่ ตี้มีความกำกึ๊ดกำหันตี้แตกต่างออกไป ป้อแม่ว่าลูก ลูกบ่ฟัง ลูกใค่หื้อป้อแม่เข้าใจ๋ ป้อแม่ก็บ่ฟัง บรรดาเปื้อนตี้ทำงานตวยกั๋นก็มีปัญหา เฮาจะหันว่ามีความหันแก่ตั๋วกั๋น บ่จ้วยกั๋นรับ บ่จ้วยกั๋นพัฒนาองค์กร เอาเปรียบกั๋น อย่างเนี้ยเป๋นต้น ปัญหาทุกๆ อย่างล้วนแล้วแต่มีตี้มาตี้ไป แล้วพอเฮาอายุผ่านมาเถิงขนาดนี้ เฮาก็ผ่านมาทีละเรื่องละเรื่องละเรื่อง บ่ว่าปัญหาครอบครัว ปัญหาตี้ทำงาน ปัญหาส่วนตั๋ว ปัญหาโรคภัยไข้เจ็บ ทุกๆ สิ่งทุกอย่างเฮาผ่านมา บางปัญหาก็ผ่านง่าย บางปัญหาก็ผ่านยาก แต่สุดท้ายแล้วเฮาก็ผ่านมันมาได้ และนี่คือชัยชนะตี้เฮาควรจะภาคภูมิใจ๋ในตั๋วของเฮา แต่ละคนตี้เฮาได้พิจารณาต๋อนเนี้ย ว่าเฮาสามารถตี้จะประคับประคองชีวิตของเฮามาจ๋นเถิงปัจจุบันนี้ได้ ถือว่าเฮาเป๋นผู้ตี้มีความสามารถ และถูกเลือกคัดเลือกโดยธรรมชาติ นั่นก็คือธรรมชาติแห่งความตี้เฮาบ่มีความท้อถอย ก้าวและตั้งมั่นผ่านพ้นปัญหาไปได้ด้วยดี แต่แล้วความหมายของชีวิตมันคืออะหยัง ท่านตังหลายลองกึ๊ดผ่อเนาะ มีใผเกยกึ๊ดพ่อง อาตมาเกยถามเปิ้น เปิ้นก็ว่าอยู่ๆ กิ๋นๆ ไปอั้นน่ะกะ แล้วอยู่กิ๋นไปแล้วจ๋นเฮาต๋ายกะ เปิ้นก็ มันก็เป๋นกั๋นอั้นตึงหมดอันนี้ นี่นะ อันนี้คือเปิ้นก็บ่ได้กึ๊ดอะหยังนักอะ บ่ได้กึ๊ดเถิงเป้าหมายชีวิตอะหยังต่างๆ ก็หื้อเป๋นไปต๋าม เปิ้นจะใดก็เป๋นไปต๋ามอั้น คนเฮาเกิดมาสักวันนึ่งก็จะต้องต๋ายไปจากโลกนี้ แต่พระศาสดาสัมมาสัมพุทธเจ้าพระองค์ท่านเปิ้นบ่ได้กึ๊ดอย่างนั้น พระองค์ท่านนั้นทรงเป๋นโพธิสัตว์โพธิญาณ บำเพ็ญบุญญาธิการบารมีมา อาจจะต่างจากหมู่เฮานะ แต่ว่าพระองค์ท่านนั้นเป๋นแนวทางตี้ดีนะ ซึ่งพระองค์ได้ค้นหาสัจธรรมชีวิตว่า เอ๊ะ เฮาก็เกิดมาอย่างอี้แล้วเนี่ย มีพร้อมเหียกู้อย่าง แต่ว่าเฮานั้นจะต้องไปปะความแก่ ความเจ็บและความต๋าย ถ้าต๋ายแล้วเนี่ย จะไปตี้ไหน ต๋ายแล้วนี่จะมีโลกหน้าอย่างตี้เปิ้นว่าก่อ แล้วต๋ายแล้วเนี่ย เฮาจะเยียะจาใดต่อ เฮาจะต้องพลัดพรากจากคนฮักของชอบใจ๋ต่างๆ โอ้ แล้วเฮาจะต้องพลัดพรากจากพระราชบิดา พระราชมารดา พลัดพรากจากพิมพาอันเป๋นภรรยาของเฮา พลัดพรากจากราหุลนั้นเป๋นลูกของเฮาอั้นกา พลัดพรากจากบ้านจากเมืองจากเสนาอามาตย์ตังหลาย ตลอดจ๋นเถิงไพร่ฟ้าประชาชนตังหลายเนี่ย ความพลัดพรากยังมาเป๋นสิ่งตี้น่ากลัวเหลือเกิน ความต๋ายยังมาเป๋นสิ่งตี้น่ากลัวเหลือเกิน ความเจ็บป่วยไข้ ความชรา เฮาบ่สามารถระงับยับยั้งมันไว้ได้เลยกา เป๋นตี้มาของก๋านออกผนวช เสด็จหนีออกผนวชในคืนนั้น คืนตี้พระองค์ท่านมีพระทัยอันแน่วแน่ เพื่อจะไปแสวงหาสัจธรรมกำสอน แล้วเมื่อค้นพบแล้วสัญญาว่าจะนำเอาสิ่งเหล่านี้มาประกาศหื้อบรรดาญาติมิตรตังหลายและคนตังหลายได้ฮับทราบ แต่ภาระอันหนักอึ้งเหล่านี้บ่ฮู้ว่าจะไปปะเมื่อใด หรือจะปะก่อ เมื่อมีพระทัยแน่วแน่ เสด็จออกจากพระราชวังในยามดึกวันนั้น แล้วก็ออกไปบวช อธิษฐานเพศแล้วก็ไปแสวงหาสัจธรรมในสำนักต่างๆ กล่าวว่าแต่ละสำนักใน ชมพูทวีปสมัยนั้นตี้มีจื้อเสียงตั้งแต่น้อยๆ ปานกลางเถิงระดับตี้มีจื้อเสียงสูงสุด องค์สมเด็จพระสัมมาสัมพุทธเจ้า ต๋อนนั้นยังเป๋นเจ้าชายสิทธัตถะผู้ออกบวช ก็ไปเซาะแสวงหาสัจธรรมเหล่านั้น ผลปรากฏว่าบ่มีสำนักใด หรือครูบาอาจ๋ารย์ใด ตี้จะเป๋นผู้ตอบกำถามพระพุทธเจ้าได้อย่างเปิงปอพระทัย บ่สามารถตี้จะตอบกำถามสัจธรรมแห่งชีวิต ตี้มีความเกิดแก่เจ็บต๋าย แก้ปัญหาเหล่านี้ได้อย่างตรงจุดแท้จริง แม้พระองค์ท่านจะมอบกายถวายชีวิต เหลือแหมบ่กี่ลมหายใจ๋ พระองค์ท่านก็จะได้เสด็จสวรรคตต๋ายลงไป เพราะว่าพระองค์ท่านนั้นได้ทรมานร่างกายด้วยก๋านบ่กิ๋นข้าว กล่าวกั๋นว่า แม้แต่ขนตี้ขึ้นต๋ามแขน ต๋ามแข้ง ต๋ามขา เอามือลูบก็หลุด เส้นผมบนหัวเอามือลูบก็หลุด เถิงขั้นนั้นเนี่ย ถ้าบ้านเฮาก็เรียกว่า โอ้ คนต๋ายตึงเป๋นละ เรียกว่าต๋ายไปเกิ่งนึ่งแล้วนะ ก็ยังบ่สามารถปะสัจธรรมกำสอน แม้แต่ว่าเนื้อหนังเนี่ย เนื้อจะหายไป จิ๊นจะหายไป ผิวหนังของพระองค์นั้นไปติดกับกระดูก กล่าวกั๋นว่าติดกับกระดูก แม้แต่กระดูกตี้เป๋นกระดูก ตังกระดูกสันหลัง แล้วก็ซี่โครงเนี่ยหันเป๋นซี่ๆ เลยนะ เกือบจะต๋ายแล้วอะ ญาติโยมตังหลาย ดีตี้พระองค์ท่านได้บำเพ็ญบารมีมาดี ตลอดจ๋นเถิงมีสติปัญญาอันได้อบรมมาดีแล้ว เป๋นเหตุปัจจัยหื้อพระองค์ท่านได้ฉุกคิดขึ้นมา ได้อิคลิกใจ๋ขึ้นมาว่า โอ้ เฮาจะต๋ายแล้วเนี่ย จิตใจ๋เฮามันยังขุ่นยังมัว ยังบ่มีความเป๋นนึ่ง เฮายังปะสัจธรรมก็ค้นหาบ่ได้เตื้อ แหมอย่างนึ่งจิตใจ๋บ่มีความผ่องแผ้วเลย มีแต่ความว้าวุ่นกั๋วต๋ายอยู่เนี่ย ก็ทำหื้อพระองค์ได้ดำริเถิงต๋อนตี้พระองค์ท่านได้ออกพิธีแลกนาขวัญ พิธีแลกนาขวัญก็คือก๋านตี้พระราชานั้นได้ทรงทำพิธีออกไปโปรยข้าว เพื่อก๋านเพาะปลูกข้าวกล้าต่างๆ เป๋นขวัญก๋ำลังใจ๋หื้อไพร่ฟ้าประชาชนตังหลาย ในยามนั้นพระองค์ท่านได้มีพระชนมายุเพียงแค่ 7 ขวบ และบรรดานางสนมกรมวังต่างๆ นั้นก็เผลอตี้จะไปผ่อพิธีแลกนาขวัญ ปล่อยหื้อพระองค์ท่านได้อยู่เองเดียวปื๊นต้นหว้า เพราะว่าชมพูทวีปนี่แปลว่าทวีปหรือว่าประเทศตี้มีไม้หว้านัก พระองค์ท่านก็นั่งเล่นหั้น ลมก็เย็นมันจอยดี พอดีบรรดาสนมกรมวังนั้นก็หนีไปแอ่วเหีย ลืมพระองค์ท่านไว้ พระองค์ก็นั่งอยู่กับต้นไม้ด้วยความเย็น แล้วก็หลับต๋าลง แล้วก็กำหนดฮู้ลมหายใจ๋เข้าออก ก็เป๋นเหตุปัจจัยหื้อพระองค์ได้ปฐมฌานฌานแรก ทำหื้อพระองค์ย้อนกลับไปต๋อนนั้นว่าจิตมันหยังมาสงบ มันหยังมานิ่ง มันหยังมามีเป้าหมายความคิด ก็เลยทำหื้อพระองค์กึ๊ดขึ้นมาได้ว่า เออ บัลลังก์ว่า ก๋านบำเพ็ญเพียรตางจิตใจ๋แบบนั้นเนี่ย อาจจะทำหื้อเฮานี่มีสติปัญญาค้นหาสัจธรรมได้เป๋นแน่ เพราะบ่าเดี่ยวนี้เฮามาศึกษากับพระอาจ๋ารย์อาฬารดาบสและอุทกดาบสรามบุตร ก็บ่บรรลุ ตี้สุดแล้วเปิ้นบอกว่าก๋านทรมานร่างกายเนี่ยเป๋นอัตตกิลมถานุโยค คือก๋านเบียดเบียนร่างกายหื้อเถิงตี้สุด จ๋นเกือบจะต๋ายนี่จะบรรลุ เฮาก็ยังบ่บรรลุเลย ทำตี้สุดละ เอ๊ะ ก็ว่าเฮาเข้าใจ๋ผิดไป พระองค์ได้มาทบทวนชีวิตตี้ผ่านมา คือหมายความว่าพระองค์ได้บำเพ็ญมาเนี่ย มันเปล่าประโยชน์แต๊ๆ ไปบีบคั้นเบียดเบียนร่างกาย แล้วมาทรงพิจารณาว่า โอ้ ก็กิเลสมันเกิดขึ้นตี้ใจ๋เนี่ย ความโลภ ความโกรธ ความหลงมันอยู่ตี้นี่ แต่เฮาไปเบียดเบียนก๋าย มันช่างเป๋นความเข้าใจ๋ผิด ความโง่เขลาเหียแต๊หนอ เปิ้นว่าอย่างอี้ พระองค์ท่านก็เลยพิจารณาว่าเมื่อกิเลสมันเกิดขึ้นตางใจ๋ ก๋านตี้เฮาจะเปลี่ยนจากก๋านทรมานร่างกายไปสู่ก๋านบำเพ็ญเพียรตางจิต มันก็คงจะเป๋นสิ่งตี้น่าจะถูกต้องกว่า พระองค์ก็เลยเปลี่ยนใจ๋ตั๋วเก่าเบื้องแรก ว่าเฮาจะต้องทำอย่างใดก่อน แน่นอนพระองค์ท่านบอกว่า เมื่อกายเนี่ยมันถูกเบียดเบียนนัก กายกับจิตเป๋นของต่อเนื่อง เมื่อกายมันบ่มีบ่าบ่มีแฮง มันก็บ่มีสติปัญญา แม่นก่อญาติโยมว่า เมื่อเฮาลองหิวข้าว อยากกิ๋นข้าวนักๆ เนี่ย เฮาจะเก่งปานใดในก๋านกึ๊ดคำนวณ ก๋านวางแผน หรือก๋านจะไปเยียะก๋านเยียะงานตี้ไหน เป๋นนักอู้นักจ๋า มันจะบ่มีสมาธิกับสิ่งเหล่านี้ มันตึงกึ๊ดบ่ออก มันตึงเยียะหยังได้บ่เต็มตี้ หมู่เฮาคงเกยได้ยินกำว่าโมโหหิวนะ เวลาเฮาโขดเฮาเกลียดหยังขึ้นมาแล้ว มันเกิดสาเหตุส่วนนึ่งก็คือจากก๋านตี้เฮาหิวข้าว เพราะว่าน้ำตาลในเลือดเนี่ยมันน้อยลง เมื่อเฮาได้บริโภคอาหารไปแล้วเนี่ย น้ำตาลเข้าไปจะทำหื้อร่างก๋ายเฮาสดชื่น อันนี้ต๋ามก๋านแพทย์เปิ้น เหมือนกั๋นองค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ท่านก็เลยเลือกตี้จะไปบริโภคก้อนข้าว โชคดีตี้มีนางสุชาดาและบริวารเปิ้นได้ถวายข้าวมัทุปายาส ก็เป๋นเหตุเป๋นปัจจัยหื้อพระองค์ท่านได้อัตภาพฟื้นคืนขึ้นมา ปอมีก๋ำลังวังชา และก็ฮับหญ้าจากสุทิยพราหมณ์ เพื่อตี้จะมาปูราษฎร์เป๋นตี้นั่ง บินหน้าไปตางทิศตะวันออก เบื้องหลังเป๋นต้นศรีมหาโพธิ์ อธิษฐานจิตตั๋วเก่าว่า เฮาทรมานร่างก๋ายมาเถิง 6 ปี๋ละ ก็บ่บรรลุ และหนตางต่อไปนี้เป๋นหนตางแห่งก๋านผ่อไปตี้จิต พิจารณาเถิงความสงบสงัดระงับ ถ้าว่าตั๋วนี้ยังบ่เป๋นไปเพื่อก๋านบรรลุ บ่ใจ้เส้นตางแห่งก๋านฮู้สัจธรรมกำสอน บ่สามารถเอาชนะความเกิด ความแก่ ความเจ็บ ความต๋าย ความพลัดพรากจากของฮักของชอบใจ๋ ความประสบกับสิ่งอันบ่เป๋นตี้ฮักตี้ชอบใจ๋ ความคับแค้นใจ๋ ความพิไรรำพัน ร้องห่มร้องไห้กั๋น ทุกสิ่งทุกอย่างถ้าเอาชนะบ่ได้แล้ว เฮาจะบ่ลุกจากตี้นั่ง แม้ว่าเลือดว่าเนื้อของเฮาจะแห้งเหือดไป เหลือแต่หนัง เหลือแต่กระดูก แม้ว่าจะสิ้นลมหายใจ๋ไป เฮาก็จะบ่ละบัลลังก์แห่งก๋านนั่งนี้ จากนั้นพระองค์ท่านก็เลยคูขาเข้ามาโดยรอบ ตั้งก๋ายหื้อตรง ดำรงสติหื้อมั่นคง พระองค์ท่านใจ๊วิธีแห่งอานาปานสติ คือทดลองก๋านใจ๊ลมหายใจ๋เข้าหายใจ๋ออก แล้วพิจารณาด้วยหลักแห่งอริยสัจตังสี่นะ พระองค์ท่านกำหนดฮู้สติไปเรื่อยๆ จ๋นไปค้นพบอริยสัจตังสี่ประก๋านนั้น พิจารณาใคร่ครวญในสติปัฏฐานตังสี่ คือกำหนดฮู้ก๋าย ฮู้เวทนา คือความสุขความตุ๊กข์เฉยๆ ฮู้จิตใจ๋ ว่าจิตขณะนี้เกิดความกลัวก็ฮู้ว่ากลัว เกิดความโลภ ฮู้ความโลภ เกิดความโขด โขดขึ้น ฮู้ว่าเฮาโขด เกิดความหลงมัวเมา ฮู้ว่าเกิดความหลงมัวเมา บ่มีความโลภโกรธหลง ก็ฮู้จิตว่าบ่มีความโลภโกรธหลง มีปัญญาเป๋นเครื่องสลัดออก ซึ่งสิ่งอันเป๋นอกุศลตังหลาย พิจารณาใคร่ครวญปฏิจจสมุปปานธรรม คือก๋านเกิดขึ้นของสิ่งนี้ สิ่งนี้จึงเกิดขึ้น ดังตี้พระองค์ท่านหลังจากตี้บำเพ็ญบุญญาธิการบารมีค้นหาสัจธรรม เป๋นระยะเวลาอยู่สามช่วงระยะเวลา ในแต่ละยาม ยามแรกจึงบรรลุปุพเพนิวาสานุสติญาณ ระลึกเถิงจาติได้ในอดีตก่อนหน้า คือความเป๋นพระเวสสันดรก็ดี แล้วก็ไล่ไปเรื่อยๆ เรื่อยๆ เรื่อยๆ ก่อนตี้จะเป๋นเวสสันดรก็ฮู้ตั๋วเก่าแหมว่า เป๋นพระโพธิสัตว์เจ้า เป๋นสันดุสิตเทพบุตร ก็ไล่ไป ไล่ไปจากนึ่งจาติก็เป๋นสอง เป๋นสาม เป๋นห้า เป๋น 10 เป๋น 100 เป๋น 500 จาติ แล้วก็ย้อนไปเป๋นพันจาติ หมื่นจาติ แสนจาติ ล้านจาติ และบ่มีตี้สิ้นสุด เรียกว่าปุพเพนิวาสานุสติญาณ พระองค์ท่านเข้าใจ๋แล้วว่าตั๋วเก่านี้บ่ใจ้มีเพียงแค่จาติเดียว เป๋นสักขีพยานว่าคนเฮานั้นบ่ได้เกิดมาเพียงแค่จาติเดียว แต่เกิดมาหลายภพหลายจาติ แล้วพระองค์ก็มาพิจารณาว่า อ้าว ในเมื่อเฮามีก๋านเกิดแล้วเนี่ย แสดงว่าเหล่าสัตว์ตังหลายนี้จะเกิดก่อ พระองค์ท่านก็เลยพิจารณาแล้วก็หันด้วยพระญาณของพระองค์ตี้จื้อว่าจุตูปปัตตญาณ คือก๋านพิจารณากำหนดหันความเกิดและความดับของเหล่าสัตว์ตังหลาย ความเกิดและความดับของเหล่าสัตว์ตังหลายนั้น ก็ฮู้เลยว่าคนนี้เกยเกิดมามีผิวพรรณวรรณะแบบนี้ เกิดมาโคตรเหง้าศักราช มีมารดาบิดาแบบนี้ มีป้อมีแม่ มีญาติ มีปี้มีน้อง มีเปื้อนฝูงต่างๆ นะ เป๋นลักษณะนี้ มีตระกูล มีวรรณะ มีอาชีพแบบนี้ กระทำแบบนี้ ทำกรรมแบบนี้ สร้างกรรมดีแบบนี้ สร้างกรรมชั่วแบบนี้ แล้วก็เป๋นเหตุเป๋นปัจจัยหื้อเวียนว่ายต๋ายเกิด ไปเกิดสู่ภพภูมิต่างๆ บางจาตินั้น เหล่าสัตว์นั้นก็ไปสู่ภพภูมิอบาย เพราะด้วยวิบากกรรมอันบ่ดี ไปเกิดเป๋นสัตว์นรก บางจาติเหล่าสัตว์เหล่านั้นต๋ายจากความเป๋นนรกแล้ว ก็ยังมาเกิดเป๋นเปรตอยู่ ด้วยอำนาจแห่งความหิวโหย โลภะอันไร้ศีลธรรม บางจาติก็กลับเกิดขึ้นมาโจคดีเป๋นมนุษย์คนเฮา บำเพ็ญบุญญาธิการ ตั้งอกตั้งใจ๋ มีน้ำจิตน้ำใจ๋ต่อผู้อื่น ได้หื้อตานฮักษาศีล ก็เป๋นเหตุปัจจัยไปเกิดสวรรค์ บางจาติไปเกิดสวรรค์แล้ว ก็หลงระเริงอยู่กับความม่วนงันสันเล้า ป่อยวันเวลาหื้อล่วงเลยไปเปล่า บ่ได้ใจ๊วันเวลาหื้อเป๋นประโยชน์ ต๋ายไปแล้วก็ปรากฏว่า ด้วยวิบากกรรมอันตี้ได้กระทำมาก่อนหน้านั้น ก็เป๋นเหตุปัจจัยหื้อไปเกิดเป๋นสัตว์เดรัจฉาน ไปเกิดเป๋นสัตว์เดรัจฉานแล้ว เป๋นหมูหมากาไก่ สัตว์สิ่งหิ่งห้อย ตี้มีประโยชน์ หรือบ่มีประโยชน์ก็ดี ก็เป๋นเหตุปัจจัยหื้อพระองค์ท่านพิจารณาหันว่าเหล่าสัตว์ก็วนเวียนว่ายต๋ายเกิดเป๋นเวลาเมิน บางเตื้อก็ได้บำเพ็ญกุศลเป๋นฤๅษีเป๋นฌานก็ไปเกิดพรหมโลก ต๋ายจากพรหมโลก แตนตี้จะป๊นตุ๊กข์แล้วก็ยังมาตกหม้อนรกก็มี ยังลงมาสู่ความเป๋นมนุษย์กามธาตุนี่ก็มี พระองค์ได้หันดังอี้แล้วว่า โอ้ อันนี้มันเป๋นสายเครือสายใยของก๋านเกิดต๋ายเกิดต๋าย เป๋นสักขีพยานในเรื่องของเหล่าสัตว์มีกรรมเป๋นของตนเอง ตี้พระองค์ได้ตรัสไว้ว่า กัมมะโยนิ เรามีกรรมเป๋นแดนเกิด เหล่าสัตว์นี่นะมีกรรมเป๋นแดนเกิด กัมมะพันธุ เรามีกรรมเป๋นเผ่าพันธุ์ กัมมะปฏิสรโณ เรามีกรรมเป๋นตี้พึ่งตี้อาศัย ยังกัมมังกริสสามิ ผู้ใดใผผู้นึ่งกระทำกรรมอันใดไว้ ปาปะกังวา จะเป๋นบาปก็ต๋าม กัลยาณังวา จะเป๋นบุญเป๋นกุศลก็ต๋าม เฮาก็จะต้องเป๋นผู้ฮับมรดกตกทอด แห่งบาปแห่งกรรมเหล่านั้น หรือบุญกุศลเหล่านั้นอย่างหลีกเลี่ยงบ่ได้ นี่เป๋นสักขีพยานว่าพระองค์ท่านนั้นได้หันสัจธรรมว่า ทุกสิ่งทุกอย่างบ่ได้ขึ้นมาหรือเกิดขึ้นมาด้วยความลอยๆ ชีวิตคนเฮาบ่ได้ขึ้นมา หรือว่าเกิดขึ้นด้วยก๋านเนรมิต หรือว่าก๋านประทานพรจากเทพเจ้าตังหลาย เตวบุตรเตวดาตังหลายก็บ่สามารถตี้จะหื้อปอน บ่สามารถตี้จะประทานในสิ่งตี้จะหื้อได้นะ สมมุ่งมาดปรารถนาเหมือนตี้เฮาไปขอกั๋นเนี่ย บ่จะเป๋นอย่างอั้น พระองค์ท่านกลับบอกว่าคนเฮานั้นเป๋นผู้ตี้ออกแบบชีวิตตั๋วเก่า คือหมายความว่าเป๋นไปต๋ามกรรมนั่นแหละ สัตว์โลกเป๋นไปต๋ามกรรม ดังตี้พระองค์ท่านบอกว่า บุคคลใดก็ต๋ามตี้เป๋นผู้ไปครองบ้านแป๋งเมือง ดังตี้จาวโลกเขาสมมุติขึ้นนะ ว่าเป๋นกษัตริย์ กษัตริย์นะ หมู่บุคคลเหล่านั้นไปบริหารบ้านเมือง มีทศพิธราชธรรม และก็ปกครองตัดสินเหล่าไพร่ฟ้าประชาชีตังหลายต๋ามความถูกต้องและความผิดต่างๆ ลงโทษต๋ามโทษานุโทษ หื้อทรัพย์หรือว่าสิ่งของเป๋นรางวัลเมื่อทำดี อันนี้เรียกกั๋นว่ากษัตริย์ เมื่อใดก็ต๋ามตี้บุคคลนั้นเอาตั๋วไปเป๋นผู้ตี้ร่ายซึ่งมนตราต่างๆ ประกอบพิธีเพื่อหื้อคนอื่นนั้นเกิดความสบายใจ๋ โดยอ้างเถิงเทพเจ้าตังหลายเป๋นผู้ดลบันดาล เป๋นผู้ตี้ประทานพรและความสุข ตลอดจ๋นเถิงประทานโต้ษหื้อ ถ้าหากว่าทำสิ่งตี้บ่ถูก เมื่อใครใผก็ต๋ามตี้ทำสิ่งตี้บ่ดีงาม ทำบาปทำกรรมไปแล้ว หื้อไปถวายน้ำจัณฑ์ น้ำโสม หื้อกับเทพเจ้า เมื่อเทพเจ้า หรือว่าผู้ตี้เป๋นเทพเหล่านั้นเกิดความพึงพอพระทัย ก็จะประทานยกโทษหื้อกับบุคคลผู้ตี้ไปเอาอกเอาใจ๋เทพเจ้า โดยก๋านบวงสรวงก็ดี โดยก๋านตี้ไปถวายน้ำจั๋น หรือทำพิธีประกอบสัตว์บูชาไฟ อันนี้พระพุทธเจ้าได้ตรัสรู้ว่าบ่ใจ้แนวทางเลย แม้พรหมเตวดาอินตาพรหมต่างๆ เหล่านั้น ก็ตกอยู่ภายใต้กฎแห่งกรรมนะ บุคคลผู้ใดก็ต๋ามตี้เป๋นผู้ก๊าขายนะ ออกไปก๊าไปขาย มีก๋านแลกเปลี่ยนสินค้าเงินตราต่างๆ บุคคลผู้นี้เปิ้นก็ฮ้องว่า วาณิชป้อก๊านะ หรือว่าในชมพูทวีปแต่ก่อนเปิ้นฮ้องว่าวรรณะแพทย์ บ่ใจ้นายแพทย์แพทย์หญิงนะ แพทย์ในตี้นี้หมายถึงว่าป้อก๊าวาณิชแม่ก๊า ผู้ก๊าผู้ขายตังหลาย ปุคคละผู้ใดใผผู้นึ่งขายแรงงานนะ ขายแรงงานเป๋นข้า เป๋นกรรมกรแบกหามนะ เกิดมาในวรรณะต่ำ ซึ่งคนตังหลายในสังคมนั้นๆ ได้กำหนดกฎเกณฑ์หื้อเป๋นไป เปิ้นก็ฮ้องว่าพวกสูท หรือว่าหมู่ขายแรงงาน ซึ่งก็ต่างกั๋นไปต๋ามยุคสมัย แต่ละยุคแต่ละสมัยนั้น ตั้งแต่อดีตถึงปัจจุบันก็เปลี่ยนไป เหล่านี้เรียกว่าพวกสูท หรือว่ากรรมกร สัตว์โลกย่อมเป๋นไปต๋ามกรรมดังนี้ แม้แต่หมู่เฮาท่านตังหลายเนี่ย ได้นั่งฟังธรรมอยู่ต๋อนนี้ ท่านตังหลายฟังธรรมแล้วปฏิบัติศีลห้า หรือศีลแปดของตั๋วเก่านะ แล้วก็ชำระศีลอย่างนี้ ตั้งใจ๋ฟังธรรม เป๋นผู้ตี้มีมืออันชุ่มในก๋านหื้อตานนะ เพื่อสละละความตระหนี่ไว้ บุคคลผู้นี้เปิ้นก็ฮ้องว่าอุบาสก อุบาสิกา แปลว่าชายและหญิงผู้นั่งใกล้พระรัตนตรัย อย่างเนี้ยเปิ้นฮ้องว่าเหล่าสัตว์เป๋นไปต๋ามกรรม คือหมายความว่าเฮาเยียะอันใดก็ต๋าม เฮาก็จะเป๋นไปต๋ามนั้น บุคคลผู้ใด ยกตั๋วอย่างแหมอย่างนึ่งเนาะ บุคคลผู้ใดเปล่งเสียงร้องเพลงออกมาขับกล่อมโลกหื้อมีความสุขใจ๋นะ เป๋นนักร้องศิลปิน บุคคลผู้นี้เปิ้นก็ฮ้องว่าเป๋นนักร้องต๋ามก๋านกระทำของเขา บุคคลใดตี้ถือปืนนะ สวมหมวก ใส่เสื้อทหาร มีระเบิด ได้รับก๋านฝึกฝนเป๋นอย่างดี ไปเป๋นรั้วของชาติ ไปป้องกั๋นอริราชศัตรู บุคคลเหล่านี้มีพฤติกรรมแบบนี้ ก๋านกระทำแบบนี้ เปิ้นก็ฮ้องว่าทหาร อย่างเนี้ยเป๋นต้น คือเยียะอย่างใด อาชีพอันใด อะหยังก็แล้วแต่ ก็ขึ้นจื้อว่าเป๋นบุคคลนั้นๆ บุคคลตี้ดูแลลูกเป๋นป้อจาย ดูแลภรรยาก็จื้อว่าสามี บุคคลผู้เป๋นภรรยานั่นแหละ ตี้เลี้ยงดูลูกน้อย หรือบำรุงดูแลสามีของตั๋วเก่า ทำหน้าตี้ของแม่บ้านก็จื้อว่าผู้เป๋นแม่ หรือว่าเป๋นภรรยา อย่างเนี้ยเป๋นต้น เหล่าสัตว์เป๋นไปต๋ามกรรมแบบนี้ ตี้พุทธองค์ได้ตรัสไว้ ส่วนว่าเหล่าสัตว์เป๋นไปต๋ามกรรมอย่างอี้แล้ว ถ้าทำไปแล้วเนี่ย ทำหน้าตี้ของตั๋วเก่า อยู่กับชีวิตของตั๋วเก่า แล้วมันจะทำสิ่งตี้ดีหรือบ่ดี บ่ว่าจะเป๋นทหาร เป๋นตำรวจ เป๋นพระสงฆ์ หรือว่าจะเป๋นจาวบ้าน เป๋นกษัตริย์ เป๋นพราหมณ์ เป๋นแพทย์ เป๋นสูทต่างๆ พุทธองค์บอกว่าเป๋นไปต๋ามกรรมคือก๋านกระทำแล้ว ก็ยังมีก๋านกระทำอยู่สองแบบ คือก๋านกระทำตี้ดีตี้เรียกว่าบุญหรือกุศลกรรม ก๋านกระทำตี้บ่ดีตี้เรียกว่าบาปหรืออกุศลกรรม ก๋านกระทำเหล่าเนี้ยก็จะเป๋นเหตุเป๋นปัจจัย เปิ้นฮ้องว่าวิบากแห่งกรรม เป๋นเหตุเป๋นปัจจัยปาหื้อไปเกิด ไปเกิดไปงอกสู่ตี้ต่างๆ และก็ฮู้เลยว่าเหล่าสัตว์เหล่านี้ต้องเวียนว่ายต๋ายเกิดต๋ามภพภูมิต่างๆ พุทธองค์ได้ตรัสรู้ดังนี้ ข้อตี้สองคือจุตูปปาตญาณ และสุดท้ายในยามสุดท้ายพระองค์ท่านได้ตรัสรู้ทำอาสวะกิเลสในจิตในใจ๋ของพระองค์ท่านหื้อสิ้นไป โดยก๋านตี้พระองค์ท่านได้กำหนดในสติปัฏฐานทั้งสี่นะ พระองค์เลือกใจ๊อานาปานสติ กำหนดรู้ลมหายใจ๋เข้าหายใจ๋ออก จิตตั้งมั่น แล้วก็ประหัตประหารอาสวะกิเลสตี้อยู่ในใจ๋ อันมีพญามารตังหลาย คืออวิชชาความบ่ฮู้แจ้ง มีนางตัณหา คือความอยาก นางราคา นะ คือความยินดีปอใจ๋ในกามคุณห้า นางอรติ นะ ตี้ยึดติดยึดเหนี่ยวจิตใจ๋อันบ่มีความตั้งมั่น หรือว่ามีความบ่ปึงปอใจ๋เป๋นหลัก พระองค์ได้ทำลาย ทำร้าย แล้วก็ฆ่าเหียซึ่งอาสวะกิเลสเหล่านี้ ดังตี้พระองค์ได้บอกว่า นี่แน่นายช่างปลูกเรือน เรารู้จักเจ้าเสียแล้ว เจ้าจะทำเรือนให้เราไม่ได้อีกต่อไป นายช่างปลูกเรือนตี้พระพุทธเจ้าว่านี่ก็คือตัณหา ตัณหาสามประก๋าน กามตัณหา ภวตัณหา วิภวตัณหา กามตัณหา ความยินดีปอใจ๋ในกามคุณห้า ตังต๋า หู จมูก ลิ้น ก๋าย ทำหื้อจิตใจ๋นั้นยึดติด เรียกว่านันทิราคะ ความยินดี ความเพลิน ความปอใจ๋ในสิ่งต่างๆ ขณะเดียวกั๋น ภวตัณหา ความอยากเป๋นนั้นเป๋นนี้ และวิภวตัณหา ผลักดันในสิ่งตี้ตั๋วเก่าประสบพบเจอและเป๋นอยู่นั้นออกไป ด้วยอำนาจของความบ่เปิงบ่ปอใจ๋ สิ่งเหล่านี้เรียกว่าตัณหา คือความอยาก เมื่อความอยากตี้พระองค์ท่านได้ทำลาย ทำร้าย และทำหื้อสิ้นไปแล้วเนี่ย ตัณหาสิ้น ชื่อว่านิพพาน พระพุทธองค์ได้ทรงบรรลุฝั่งสาครคือพระนิพพาน ตอบคำถามตี้อาตมาได้ถามครั้งแรกสุดนั่นน่ะ ตี้พระองค์ท่านนะ เปิ้นได้บรรลุพระสัมมาสัมพุทธญาณ ทำจิตของพระองค์ท่านนั้นหื้อสิ้นจากอาสวะกิเลส มีแต่ความตื่นรู้ ฮู้สัจธรรม ฮู้ความจริงแห่งชีวิต บ่ได้เศร้าโศก บ่ได้เสียใจ๋ บ่ได้พิไรรำพัน บ่ได้เป๋นตุ๊กข์กับสิ่งต่างๆ แล้ว นั่นคือสัจธรรมตี้พระองค์ท่านสละบ้าน สละเมือง สละความสุขต่างๆ สละแม้แต่จะอยู่กับภริยาตั๋วเก่า คือพระนางพิมพา คนเฮาจะมีป้อจายแหมสักกี่คน แม่ญิงแหมสักกี่คน ตี้จะหนีออกจากกู้ฮักของตั๋วเก่าตี้บ่ได้ผิดกั๋นเลยแม้แต่กำเดียว ตี้บ่เกยตี้จะผิดใจ๋แม้แต่ครั้งเดียว ตี้มีอะหยังก็อะลุ่มอล่วยอยู่ตวยกั๋นไปด้วยความฮัก ความยินดีปอใจ๋ ใผน้อตี้จะละลูกอันเป๋นประดุจดังแก้วต๋าดวงใจ๋ของตั๋วเก่าออกไปได้ แค่ภริยากับลูกก็ยากแล้ว ใผน้อตี้จะจากป้อจากแม่ของตั๋วเก่าไป อันเป๋นตี้ฮัก บ่ห่วงเปิ้นเลยกา ใผน้อจะไปจากความสบาย ซึ่งพระองค์มีปราสาทสามฤดู ใค่ได้หยัง ใค่กิ๋นหยัง ปรารถนาอันใด พระราชบิดาทรงสั่งหื้อจัดไว้หื้อหมด มีนางสนมกรมวังไว้บำรุงบำเรอเป๋นนัก จะไปตี้ไหนก็ประดับประดาราชรถตี้ทรงเสด็จไป สร้างภาพตังนอกตี้บ่หื้อคนแก่คนเจ็บคนต๋ายมาหื้อหัน หันอะหยังก็เป๋นของงามหมด พระองค์นั้นพอมาฮู้ความจริงแล้วก็สลัดสิ่งเหล่านี้ และเข้าไปสู่ป่าเพื่อแสวงหาสัจธรรม หลายๆ คนนั้นบ่เข้าใจ๋ บ่เข้าใจ๋ บ่ได้พิจารณา ขาดโยนิโสมนสิการ ขาดก๋านพิจารณาใคร่ครวญสิ่งต่างๆ ด้วยอุบายอันชอบ ก็พาลไปว่าหื้อพระพุทธเจ้า ว่าเจ้าชายสิทธัตถะต๋อนนั้นน่ะ ละเมียละลูกตั๋วเก่าออกบวช หันแก่ตั๋ว แต่ตี้จริงแล้วศรัทธาญาติโยม ถ้าเฮาผ่อแบบผิวเผินก็แต๊ พุทธเจ้าต๋อนนั้นนะ เป๋นเจ้าชายสิทธัตถะออกบวชอะ หันแก่ตั๋วแต๊กา อันนี้แค่ว่ามองผิวเผิน แต่ถ้าผ่อเลิกๆ แล้วเนี่ย พระพุทธองค์ได้ทรงไปออกผนวช ไปแสวงหาสัจธรรมกำสอนเถิง 6 ปี๋ นอนก๋างดินกิ๋นก๋างทราย บ่ใจ้ได้สบายเลยนะญาติโยม แล้วถามว่าทรมานเมียก่อ ทรมานลูกก่อ นางพิมพานี่ โอ้ พอฮู้ว่าพระองค์ท่านนอนก๋างดินกิ๋นก๋างทราย นุ่งผ้ากาสาวพัสตร์ย้อมฝาด พระนางก็บ่เกยได้แต่งองค์ทรงเครื่อง บ่ได้นำเอาเพชรนิลจินดามาประดับก๋าย แต่เอาผ้าขาวปันก๋ายตั๋วเก่าแตน ฮู้ว่าพระองค์นอนอยู่กับปื๊น ตั๋วเก่าก็บ่นอนบนเตียงเลย นอนกับปื๊นเหมือนกั๋น มีแต่ความห่วงหาอาลัยอาทรเป๋นห่วงอย่างนัก ฮู้ว่าพระองค์ท่านปฏิบัติอย่างใด พระนางก็พร้อมตี้จะปฏิบัติต๋าม ขณะเดียวกั๋นก็ดูแลผ่อกอยลาหุนลูกตั๋วเก่า บ่หื้อขาดตกบกพร่องอันใด พระพุทธองค์นั้น เมื่อบรรลุสัจธรรมกำสอนแล้ว พระองค์ท่านก็เลยปิ๊กปอกมาสู่กบิลพัสดุ์ในพรรษาตี้ 7 ต๋ามก๋านทูลเชิญของพระราชบิดา หื้อคนไปทูลเชิญมา เสร็จแล้วพระองค์ก็ได้เสด็จมา จากนั้นพระองค์ท่านก็ได้แสดงพระธรรมตี้พระองค์ได้ตรัสรู้ค้นพบสัจธรรมเหล่านั้น หื้อกับบรรดาพระประยูรญาติ อันหมายมีพระเจ้าสุทโธทนะพระราชบิดา พร้อมกับบริวาร และข้าราชบริวารต่างๆ พระประยูรญาติตังหลาย ผลปรากฏว่าสุดท้ายแล้ว พระเจ้าสุทโธทนะพระราชบิดาก็ดี พระนางสิริมหามายาก็ดี หรือแม้แต่พระนางพิมพา และพระราหุลก็ดี อันเป๋นภริยาและลูกเต้า สุดท้ายก็ได้ฮู้สัจธรรมกำสอนนะ ตี้พระองค์ท่านได้ตรัสรู้ คืนกำไร คืนต้นทุนตึงหมดหื้อ แม้ว่าพระนางสิริมหามายาจะได้เสด็จสวรรคตไป ก็ยังไปโปรดพระราชมารดาบนสวรรค์ชั้นฟ้า นี่ก็เป๋นเครื่องยืนยันว่าก๋านตี้พระองค์ท่านนั้นได้ละไปแล้ว บ่ใจ้ละแล้วละเลย บ่ใจ้เป๋นคนตี้เห็นแก่ตั๋ว แต่พระองค์ท่านนั้นขอหื้อปะสัจธรรมเหียก่อน เมื่อปะแล้วก็เลยปิ๊กปอกมา และคืนตึงต้นทุนตึงกำไรตึงหมด ตี้ผ่านไปแล้วหลายต่อหลายปี๋ หมู่เฮาท่านตังหลายลองกึ๊ดลอว่า คนคนนึ่งเนี่ย อย่างหมู่เฮาท่านตังหลายนี้ยังมีคติบ่แน่เตื้อ ยังมีโอกาสตี้ต๋ายไปแล้วจะไปลงสู่หม้อนรกเปรตอสุรกายได้ แต่ว่าพระสัมมาสัมพุทธเจ้าสามารถตี้จะทำหื้อพระราชบิดา พระราชมารดา และตลอดจ๋นเถิงอดีตภริยาของตั๋วเก่า คือพระนางพิมพายโสธรา หรือลูกของเปิ้นคือพระราหุลเนี่ย พร้อมกับข้าราชบริพาร แล้วก็พระประยูรญาติตี้มีความเศร้าโศกเสียใจ๋ตี้พระองค์ท่านทรงหนีออกบวช สุดท้ายแล้วได้คืนความจริงแจ้งจอดเหล่านั้น แสดงธรรมหื้อบรรลุเป๋นพระโสดาบันเป๋นเบื้องต้น บางรูปบางท่านบางคนก็ได้เป๋นพระสกทาคามี บางท่านก็เป๋นพระอนาคามี บางท่านก็เป๋นพระอรหันตเจ้า คือหมายความว่าเป๋นโสดาบันเบื้องต้นก็ปิดประตู๋อบาย บ่ต้องได้ไปลงสู่นรกเปรตอสุรกายสัตว์เดรัจฉานแล้ว ท่านตังหลายกึ๊ดว่าคุ้มก่อ คุ้มก่อกับก๋านตี้จะต้องป๊นตุ๊กข์ป๊นยาก พุทธเจ้าบอกว่า เฮาบ่หันความทุกข์จากก๋านจองจ๋ำใดเลย เต้ากับก๋านตี้เฮาสัตว์ไปตกสู่หม้อนรก เปิ้นว่าเปรียบเทียบความตุ๊กข์บนโลกของเฮาเนี่ย ทุกๆ วันตี้เฮาฆ่าตั๋วต๋าย กิ๋นยาต๋าย แขวนคอต๋าย หรือประทุษร้ายตั๋วเก่าหื้อต๋าย เพราะว่าบ่สามารถทนต่อความตุ๊กข์ตี้มันมากัดกร่อนจิตใจ๋ ยกตั๋วอย่างเช่น แฟนทิ้ง เฮาก็ใค่ฆ่าตั๋วต๋าย จะกิ๋นยาต๋าย จะแขวนคอต๋าย เป๋นหนี้เป๋นสิน จะฆ่าตั๋วต๋าย ได้ถูกเอารัดเอาเปรียบ จะฆ่าตั๋วต๋าย แล้วก็ถูกใส่ร้ายป้ายสี จะฆ่าตั๋วต๋าย ถูกกลั่นถูกแกล้ง เสียผลประโยชน์ไปโดยตี้ตั๋วเก่าบ่ได้ผิดอันใด หรือว่าเจ็บอกเจ็บใจ๋เยียะหยังคนอื่นบ่ได้ จะฆ่าตั๋วต๋าย เพราะว่าทนต่อความตุ๊กข์เหล่านั้นบ่ได้ พระพุทธองค์ทรงตรัสว่า ความตุ๊กข์บนโลกใบเนี้ยตี้คนตังหลายตี้ว่าจะฆ่าตั๋วต๋ายก็ดี หรือฆ่าตั๋วต๋ายสำเร็จ ความตุ๊กข์เหล่านั้นเหมือนก้อนหินมอกเปียงแค่ป๋ายนิ้วก้อย แต่ความตุ๊กข์ในหม้อนรกนจี๋ ในเปรตอสุรกายเหล่านั้น พุทธองค์บอกว่าเหมือนภูเขาตึงลูกตี้ยิ่งใหญ่เหลือเกิน และเป๋นความทุกข์ทนทรมาน บ่หันสัตว์เหล่าใดจะไปถูกทนทุกข์ทรมานจากก๋านจองจ๋ำ และถูกลงโทษเต้ากับหม้อนรกนั้นเลย พุทธเจ้าว่า ฉะนั้นท่านตังหลาย แสดงว่าพระพุทธองค์ได้ทรัตพญาเป๋นพระสัมมาสัมพุทธเจ้าแล้วเนี่ย ได้นำเอาหลักธรรมกำสอนมาสอนหื้อกับบิดามารดาพระประยูรญาติได้บรรลุ ถือว่าคืนตึงต้นทุนและกำไรอย่างคุ้มค่าที่สุด เพราะว่าท่านตังหลายเหล่านี้อย่างน้อยที่สุดเป๋นพระโสดาบัน จะต้องเวียนว่ายต๋ายเกิดเพียงแค่เจ็ดจาติ ถ้ามีปัญญาอย่างกลางก็สามถึงสี่จาติ แต่ถ้าปัญญานัก บำเพ็ญบารมีมานักแล้วก็จะเกิดมาเพียงจาติเดียว อาจจะย้อนเกิดมาเป๋นมนุษย์แหมครั้ง หรือเป๋นเตวบุตรเตวดา ก็บรรลุธรรมแล้วเป๋นพระอรหันต์ก็นิพพานไป แต่ตี้สุดแล้ว ฟังธรรมพุทธเจ้าบางต๋น บางองค์ บางท่าน บางคนได้เป๋นพระอรหันตา ก็จบกิจนิพพานในจาตินั้นได้เลย แล้วบ่เต้าแต่นั้นพระสัมมาสัมพุทธเจ้าพระองค์ท่านก็เอานำเอาหลักธรรมกำสอนเผยแผ่ไปทั่วเจ็ดแว่นแคว้น และมาในยุคนึ่งสมัยนึ่งของพระเจ้าอโศกมหาราช ก็ได้มีพระมหากรุณาธิคุณอย่างล้นเกล้าล้นกระหม่อม ด้วยพระเนตรของพระองค์ที่มองก๋านไก๋ ก็เลยเผยแผ่สัจธรรมกำสอนของพระพุทธเจ้า ออกไปเป๋นเก้าสายทั่วโลกก็ว่าได้ ก้อยขยายกั๋นไปเข้ามาสู่สุวรรณภูมิของเฮา มาสู่ดินแดนแผ่นดินไทยของเฮา แผ่นดินล้านนาของเฮา เฮาก็ได้ศึกษา ได้เฮียนฮู้ ได้ฟังธรรมพระพุทธเจ้า แล้วตอบคำถามชีวิตของเฮาได้ตวยว่า ทุกๆ วันเนี่ย ตั้งแต่เวลาเฮาลืมต๋าอ้าปากขึ้นมา ตื่นมาต๋าแตกเนี่ย เฮาต้องก๋านอะหยังแต๊ ชีวิตตั้งแต่เกิดมาเนี่ยเป๋นละอ่อน เป๋นหนุ่ม เป๋นสาว แต่งงานกั๋นมาแล้ว มีลูกมีเต้า เยียะก๋านเยียะงาน เข้าสู่วัยสูงอายุ เกษียณอายุราชการ และต่อมาบ่าเดี่ยวนี้ก็เข้าสู่วัยชรากั๋นละ จะลุกก็โอย จะนั่งก็โอย แข้งขามันสึงไปหมด มันบ่เหมือนสมัยก่อน เยียะหยังก็ว่องก็ไว บ่าเดี่ยวลองไปเยียะก๋านผ่อเต๊อะ อิดม้อยกำเดียวนั้นน่ะ ถ้าขืนฝืนทำไปแหมเนี่ย ผ่อเต๊อะแหมสัก 2 หรือ 3 วันปู้นน่ะ ก๋ำลังถึงจะปิ๊กปอกมา แต๊บ่แต๊โยมพิจารณาเอา ความเสื่อมของร่างกายนี้หนอ บ่เตี้ยงแต๊แน่นอน สักวันนึ่ง แผ่นดินย่อมกลบใบหน้าเฮา สักวันนึ่ง ดวงไฟตี้เขาจะเอามาเผาเฮานั้น เพื่อสลายร่าง ก็ย่อมจะบังเกิดมี สักวันนึ่ง เฮาจะต้องพลัดพรากจากคนรักคนชอบใจ๋ ลูกหลานตานเต้า สามีภรรยา เหมือนตี้ป้อแม่ของเฮาเปิ้นได้พลัดพรากเฮาไปก่อนหน้านี้แล้ว สักวันนึ่ง เฮาจะต้องลาลับจากโลกนี้ไป และถามว่าเกิดมานึ่งจาติเนี่ย เฮามีอะหยังเป๋นแก่นเป๋นสารพ่องญาติโยม กึ๊ดดีๆ ผ่อลอ บ่มีหยังนะเนาะ ได้สตางค์มาแล้วก็ไปซื้ออาหารก๋านกิ๋นจ่อมเข้าปาก เคี้ยวและกลืน เถิงเวลาก็ขับก็ถ่ายเป๋นขี้เป๋นเยี่ยวไป แล้วก็ระหว่างนั้นก็แย่งยุดฉุดกระชากกั๋นนะ แข่งขันกั๋นในเรื่องของก๋านใจ๊ชีวิต หน้าตี้ก๋านงาน ถ้าแข่งขันกั๋น คนมีคุณธรรมหน้อยก็อยู่บนพื้นฐานก๋านบ่เบียดเบียนผู้อื่นด้วยศีลด้วยธรรม แต่บางครั้งก็จะหันคนตี้เขาบ่ได้มีศีลธรรม เบียดเบียนบีฑาผู้อื่นเพื่อหื้อได้มาซึ่งทรัพย์สินสิ่งของ มีก๋านฉ้อ มีก๋านโกงต่อกั๋น อย่างเนี้ย ก็เป๋นเหตุเป๋นปัจจัยสร้างกรรมวิบากบ่ดี แล้วเฮาก็จะเอามาสนองตอบต่อความต้องก๋านของชีวิต ของร่างก๋ายของเฮา ของจิตใจ๋ของเฮาเนี่ย แต่สุดท้ายเป้าหมายชีวิตมันคือหยัง มันก็บ่เอี้ย ศรัทธาญาติโยม ควรก้าละกาตี้เฮาจะเหนื่อยหน่ายต่อชีวิต บางครั้งสุข บางครั้งทุกข์ เหมือนโลกธรรมแปด มีลาภเสื่อมลาภ ลาภะคือเงินทอง เข้าของเครื่องใจ๊ บางยุคบางสมัยบางเตื้อ เปิ้นฮ้องเฮาว่า ป้อเลี้ยง แม่เลี้ยง เปิ้นยกย่องชมเชย บางครั้งบางเวลาจะกิ๋นบ่ดายก็ยังบ่มี สตางค์ติดกระเป๋าบ่มีสักบาท บากหน้าไปขอคนอื่นเปิ้นก็บ่จ้วยเหลือ เสื่อมลาภ มียศเสื่อมยศ เกยเป๋นคนตี้เปิ้นยกมือไหว้ยกย่อง ว่าได้ต๋ำแหน่งนั้นต๋ำแหน่งนี้ สูงอย่างนั้นอย่างนี้ ณ เวลานึ่งก็เป๋นเหตุเป๋นปัจจัยหื้อเฮาต้องจากต๋ำแหน่งนั้นไป ต๋ามหน้าตี้ก๋านงาน ก๋ำหนดเวลา 4 ปี๋ 6 ปี๋กา หรือสุดท้ายอายุ 60 เปิ้นก็เอาคืนไป ก็บ่มีหยังละ เสื่อมลาภ มีสุขมีตุ๊กข์ คนเฮาบางครั้งก็สุข บางครั้งก็ตุ๊กข์ ความสุขตี้แต๊จริงแล้วก็คือความตุ๊กข์มันน้อยลงนั่นแหละ ขณะเดียวกั๋นมุมกลับ ความตุ๊กข์ตี้มันนักขึ้นก็คือความสุขตี้มันน้อยลงนั่นน่ะ แตกต่างกั๋นแค่เนี้ย บ่ใจ้มีอะหยัง และความสุขและความตุ๊กข์เนี่ย ก็ฮู้สึกว่าเฮาจะไขว่คว้ากั๋นเหลือเกิน ปรารถนาสุข ปฏิเสธตุ๊กข์ ทั้งๆ ตี้ว่ามันก็มีของกู้กั๋นบนโลกใบนี้ มีกำสรรเสริญ มีกำนินทา คนเฮาได้รับก๋านยกย่องสรรเสริญชื่นชมจากผู้อื่นใจ๋ก็ฟู แต่เมื่อใดก็ต๋ามตี้เขานินทาว่าร้ายหื้อเฮา จิตใจ๋เฮาก็ห่อก็เหี่ยว เกิดความโขดความเกลียด ทั้งๆ ตี้สองอย่างนี้มันก็เป๋นธรรมดาของโลก ท่านตังหลาย ควรก้าแก่ก๋านตี้เฮาจะเบื่อหน่ายละกา ควรก้าแก่ก๋านตี้เฮาจะเหน็ดเหนื่อย และแสวงหาต๋ามรอยพระศาสดาสัมมาสัมพุทธเจ้าละกา ศึกษากำสอนของพระองค์ท่าน หมั่นชำระจิตใจ๋ของตั๋วเก่าด้วยตานศีลภาวนา หื้อเฮาหมั่นเพียรพยายามดำเนินต๋ามอริยมรรคมีองค์แปด หมั่นปฏิบัติกำหนดฮู้ลมหายใจ๋เข้าหายใจ๋ออก ตั้งอยู่ด้วยความบ่ประมาทขาดสติ ตี้พระองค์ท่านบอกว่าปฏิปทาเป๋นเหตุหื้อป๊นจากตุ๊กข์คืออริยมรรคมีองค์แปด ตี้พระองค์ท่านได้ทรงสอนไว้ อริยมรรคมีองค์แปด ก็สามารถตี้จะปฏิบัติเพื่อขจัดขัดเกลากิเลสต่างๆ ศีล สมาธิ ปัญญา เหลือสองคือสมถะและวิปัสสนา เหลือนึ่งเดียวคืออานาปานสติได้ ตี้พุทธองค์เลือกเอามาอธิบาย นั่นก็คือง่ายตี้สุด กำหนดฮู้ลมหายใจ๋เข้าออก กำหนดลมหายใจ๋เข้าหายใจ๋ออกเนี่ย อยู่กับก๋ายเนี่ยง่ายตี้สุดโยม บ่ต้องได้เสี้ยงตังค์สักบาท เป๋นแนวทางตี้พระพุทธองค์ได้ตรัสผยาสอนไว้ ถามว่ามันจะบรรลุอย่างใด จะป๊นตุ๊กข์ จะปะกำตอบของเฮาได้อย่างใด จะไปฟั่งว่าเตื้อ เหมือนกับเฮาถามนะ เปิ้นบอกว่า เฮ้อ ลองจิมแก๋งนี่ผ่อกิ๋น ผ่อมันลำก่อ เฮาก็จะถามว่ามันลำอย่างใด ไอ้รสชาติเนี่ย มันแก๋งนี่มันลำแบบไหน ก็ยังบ่ตักเข้าใส่ปาก ก็ลอกเข้าใส่หั้นดอก เฮาก็จิมแล้ว เฮาจะฮู้ได้ในรสชาตินั้น เป๋นปัจจัตตัง ฮู้ได้เฉพาะตน เหมือนกั๋นญาติโยมตังหลาย องค์พระสัมมาสัมพุทธเจ้าเฮาได้กำหนดฮู้ลมหายใจ๋เข้าหายใจ๋ออก ถ้าจิตมันหลุดไป หรือว่าจิตต๋อนนั้นมันมีความสุขก็ฮู้ว่ามีความสุข มีความตุ๊กข์ก็ฮู้ว่ามีความตุ๊กข์ เฉยๆ ก็ฮู้ว่าเฉยๆ โดยตี้บ่ไปบังคับมัน บังคับเช่นว่าต้องมีสุขอย่างเดียว ตุ๊กข์บ่เอา บ่ใจ้ กำหนดฮู้แล้วก็วางลง อันนี้เป๋นเวทนานุปัสสนาสติปัฏฐาน นั่งสมาธิไปหันจิตมันดับมันเกิด ก็เดี๋ยวดับละ เออ เดี๋ยวย้ายไปแหมตี้เหมือนลิงอะ มันบ่มั่นคง มันบ่ตั้งบ่มั่น หลายคนจะไปวัด หรือว่าหลายคนจะภาวนาบอกบ่เอา จิตมันยังบ่ตั้งมั่นเตื้อ มันบ่มีละญาติโยมตังหลายเอ้ย ไปเซาะหาคนตึงโลก จะมานั่งสมาธิเริ่มต้นก็นิ่งสงบเลย ทุกๆ ครั้งตี้เนี่ย เป๋นไปบ่ได้เด็ดขาด เป๋นไปบ่ได้เด็ดขาด จะปฏิบัติมาเมินสักเต้าใดก็แล้วแต่ เว้นแต่เป๋นพระอรหันตาเต้านั้น พระอริยเจ้าจั๊นอื่นก็ต๋าม บ่ว่าญิง บ่ว่าจายก็ต๋าม บ่ว่าหนุ่ม บ่ว่าแก่ บ่ว่าเฒ่า นั่งปุ๊บ มันก็ฟุ้งเป๋นธรรมดา กึ๊ดไปปู๊นพ่องไปเพ่พ่อง โดยตี้เฮาบ่ได้ตั้งใจ๋ อันนี้มันเป๋นกิเลสขั้นละเอียด คนตี้จะทำลายได้คือพระอรหันต์เต้านั้น เปิ้นมีสติสมบูรณ์ ฉะนั้นแล้ว ใผตี้จะมาบอกว่า เออ นั่งสมาธิแล้วมันบ่สงบ ใจ๋มันบ่ตั้ง ก็แสดงว่าเฮายังยินดีในความสงบ พิจารณาหันความเกิดความดับมันบ่เตี้ยง ก็วางลง อันนี้เรียกว่าจิตตานุปัสสนาสติปัฏฐาน ธรรมานุปัสสนาสติปัฏฐานสุดท้ายคือก๋านพิจารณาใคร่ครวญธรรม กำหนดฮู้ลมหายใจ๋เข้าหายใจ๋ออก หายใจ๋เข้าบ่ออกก็ต๋าย หายใจ๋ออกบ่เข้าก็ต๋าย ลมเนี่ยเป๋นอัสสาสะปัสสาสะ เป๋นชีวิตินทรีย์ เป๋นชีวิตจิตใจ๋อยู่ตี้นี่ เพราะฉะนั้นเฮาจะหันความเกิดและความดับอยู่ตี้ปลายฮูดัง หรือลมหายใจ๋เข้าหายใจ๋ออก แล้วพิจารณาอย่างเนี้ย ต๋ามอริยมรรคมีองค์แปด ต๋ามกำสอนตี้พุทธเจ้าหื้อทำแบบเนี้ย ญาติโยมทำแค่เนี้ย เดี๋ยวก็จะปะฝั่ง เดี๋ยวก็จะปะหนตางแห่งความป๊นตุ๊กข์ได้ เหมือนพระพุทธเจ้าตี้ทรงตั้งใจ๋แสวงหาสัจธรรมปื๊นเกาะสะหลีมหาโพธิ์ในวันนั้น อาศัยตี้พระองค์ท่านบำเพ็ญบุญญาธิการบารมี แล้วก็พิจารณาหันก๋านใคร่ครวญธรรมนะ คือกำหนดฮู้ลมหายใจ๋เข้าออกก็ดี ในสติปัฏฐานตังสี่ ดังตี้แนะนำมาก็ดี จ๋นบรรลุธรรม เหมือนกั๋นกับหมู่เฮาต้านตังหลายเน่อ ไปละก๋านปฏิบัติ เพราะว่าแก่นสารแต๊ๆ เนี่ย ของพุทธเจ้าเรียกว่าอกุปปธรรม คือก๋านตี้จิตหลุดป๊น หลุดป๊นจากกิเลสความยึดมั่นถือมั่นตังหลายตังปวง ตี้บ่กลับกำเริบแหม เรียกว่าอกุปปธรรม นี่คือแก่นแต๊ในตางพระพุทธศาสนา เพราะทุกสิ่งทุกอย่างบ่มีเฮา บ่มีตั๋วตนของเฮาเลย มาหลงยึดมั่นถือมั่นกั๋นเอา หลงยึดมั่นถือมั่นร่างกายจิตใจ๋เป๋นของเฮา เป๋นตั๋วตนของเฮา ร่างกายก็บังคับบ่ได้ บ่ใจ้เฮา จิตใจ๋ก็บังคับบ่ได้ บ่ใจ้เฮา เฮาเข้ามาหลงยึดติดอย่างนี้ เมื่อยึดติดก๋าย ยึดติดใจ๋ว่าเป๋นตั๋วตนของเฮา ก็เดี๋ยวก็มียึดติดผัว ยึดติดเมีย ยึดติดลูก ยึดติดป้อ ยึดติดแม่ ยึดติดบ้าน ยึดติดทรัพย์สินศฤงคาร รถกู ของกู ตี้ดินกู คนฮักของกู ต๋ำแหน่งของกู อะหยังก็เป๋นของกูหมด เงินของกู แล้วเมื่ออะหยังตี้มันเป๋นของกูนั้นน่ะ มันตุ๊กข์ตึงมวลญาติโยม แต๊บ่แต๊ แต่เมื่อใดลองวางลงเนาะ บ่ต้องหยังสักอย่างอะ อันตี้มันบ่ใจ้ของเฮาอะ ถ้ามันโดนอะหยังคนลักไปก็ดีนะ มันฉิบหายวายวอดไปด้วยดินน้ำลมไฟ น้ำท่วมนะ หรือว่าอันใดๆ เฮาก็ผ่อแล้ว เฮาก็บ่เป๋นตุ๊กข์ แต่ลองผ่อในสิ่งนั้น สมมุติว่าเป๋นของเฮาแล้ว เฮายึดมั่นถือมั่นแล้วเฮาจะตุ๊กข์ ฉะนั้นบ่ควรตี้จะยึดมั่นถือมั่น แต่เข้าใจ๋สรรพสิ่งว่ามันมีใจ๊เพียงแค่อยู่บนโลกใบนี้ จะไปยึดมั่นถือมั่นจ๋นล้ำไป จะเป๋นตุ๊กข์ ก้อยคลาย ก้อยปลดระวาง ก้อยวางลงอย่างเข้าใจ๋ เหมือนกับคนต๋ายน่ะ สุดท้ายก็แบมือออก เป๋นสัญลักษณ์ว่าบ่มีหยังตี้จะได้เอาหยังไปเลย ขอฝากหื้อทุกท่านได้กึ๊ดได้พิจารณาและปลงวางต๋ามสัจธรรมกำสอนของพระสัมมาสัมพุทธเจ้า เวลาหมดแล้ว 1 ชั่วโมง ถ้าหากหันว่าสิ่งเหล่านี้เป๋นประโยชน์ ขอนำไปพิจารณาปรับใจ๊ วันนี้อาตมาได้ทำหน้าที่ของผู้เผยแผ่กำสอนต๋ามพระบรมศาสดาสัมมาสัมพุทธเจ้าได้ตรัสไว้ ก็ขอกุศลและมหากุศลตี้ทุกท่านได้ตั้งใจ๋สดับรับฟังธรรมตั้งแต่เบื้องต้นจ๋นเถิงตี้สุด เป๋นเหตุปัจจัยหื้อทุกท่านได้มีความสุข ความเจริญ สมมุ่งมาดปรารถนาตึงตางโลกตางธรรม ได้มีกิ๋นมีใจ๊ บ่ลำบากอันใด เจริญด้วยอายุ วรรณะ สุขะ พละ ตี้สุดหื้อได้ดวงต๋าหันธรรม เถิงฝั่งมรรคผลนิพพานโดยเร็วพลันทุกท่านทุกคนด้วยเทอญ พระสัมพุทธวิสุทธิพุทธองค์